हेलो गैस वेलकम बैक टू माय चैनल राजू सियाद्री। सो फ्रेंड्स अंदर एला बहुत सो मैं तेजपुर कदा फ्रेंड्स इकड़ा दुना टूरीस्ट स्पॉट की मैं इपड़ेम दिन पे अग्निगर। सो अड़क एक्सप्लोर चाहूँ वीकेंड का सैटरडे सैटरडे संडे मन हॉलिडे बैंक। सो ई प्लेस अंत एक्सप्लोर अला दर टूरीस्ट प्लेस अभी मैं चुदा। सो इकडनी रायल पीजी नीचे चाल दर सो एक्सप्लोर स्टे ट्यून्ड। सो इध तेजपुर कॉलेज अजपुर कॉलेज फ्रंटियर हेड क्वार्टर तेजपुर एसएसबी यूनिट इकड़ा मन की। सो इधी टिकट बुकिंग काउंटर अन्ट। सो इक मन 20 रूपी टिकट चिंल के 10 रूपी तस्कान मन पैके। सो कैमरा एमना उत्तर वाल एक्सट्रा चार्जेस्तर मोबाइल के अवसर ले मोबाइल फोटोग्राफी के बहुत फ्रेंड्स अंत नीन अरकूं कदा अरकनी కొద్దిగ ఎంట్రన్స్ దగ్గర కొన్ని కొన్ని స్పాట్స్ ఉంటాయి అన్నమాట నాకు అదే గుర్తొచ్చింది అంటే ఈ చెట్ల మధ్యలోని చూడడం బట్ చాలా బాగుంది ఇక్కడ చూడడానికి। సో లెట్స్ ఎక్స్‌ప్లోర్ పైకి వెళ్లి హ్యాపీగా కవర్ చేద్దాం। ఇక్కడ నుంచి మనకి ఆల్మోస్ట్ తేజ్పూర్ వ్యూ కూడా కనిపిస్తది ఇది టాప్ మోస్ట్ హిల్ పాయింట్ అన్నమాట హిల్ పాయింట్ వ్యూ టైప్ సో అది కూడా కనిపిస్తది। సో లెట్స్ ఎక్స్‌ప్లోర్ yes అంటే మెల్లగా సన్సెట్ అయిపోతది 4:30 కి 4:30 టు 4:50 మధ్యలో మొత్తం చీకటి అయిపోతది అన్నమాట ఇక్కడ। సో అందరూ 8:00 8:30 కల్లా షాప్స్ కూడా క్లోజ్ చేసేస్తున్నారు ఇక్కడ। సో ఆల్మోస్ట్ ఒక 12 టు 15 డిగ్రీస్ ఆవరేజ్ అనేది మెయింటైన్ అవుతుంది అన్నమాట ఈవినింగ్ అయితే మాత్రం। సో చాలా బాగుంది పచ్చని పొలాలు అంటే నాకు అరకు కొన్ని టర్నింగ్స్ దగ్గర గాటి రోడ్ దగ్గర కొన్ని టర్నింగ్స్ దగ్గర మనం మంచి మంచి లొకేషన్స్ చూడొచ్చు అన్నమాట నాకైతే అదే గుర్తొచ్చింది। ఇక్కడ మీకు బ్రహ్మపుత్ర రివర్ కూడా మీకు కనిపిస్తది ఇక్కడ अभी कवर ब्रह्मपुत्र रिवर दूसरा फ्रेंड्स मैं असम अंटे कोई स्टेट्स की कोई रिवर्स एला स्पेशालिटी इकडी ब्रह्मपुत्र व्यू अने असम का कभी मैं कवर से। सो इक हिस्टारिकल प्लेस अंडी दीन मंत्री लव स्टोरी उन्मा मैं सिंगल वाँम कपल तो रे बट स्टिल लव स्टोरी उ प्लेस के अच्छे मैं वाँम लव स्टोरी चाहा इमेजेस चूसी इंका बर्थम हो। सो पार्क एवरू लेकिन ओपन चेसाट एवं रेद बट मेलमेल वस्तार अंत इन टाइम अच्छे मन की क्वार्टर टू 10 अब मेलमेल वस्तार इक मन एंटर अंटे लॉर्ड शिव हर हर महादेव शंभु शंकर अन्ट फेवरेट सिलेबस अलगे केवी स्कूल स्टूडेंट काबी वाल ऐनुअली पिकनिक कदा अब कैलाश गिरी तस्कोट। सो कैलाश गिरी चुनाव चूस फ्राक्स मश्रूम्स इवन कदा अदे गुर्तना चुनाव चला मेमोरी अभी एव्रीथिंग इज़ ए मेमोरी अन्ट नो इक आ मेमोरी अभी रिफ्रेश को चुनाव सो हिल पॉइंट व्यू उ कदा अदे टॉप व्यू अन्ट अच्छे आलमोस्ट मन की तेजपुर सिटी अंत कम इक तगीना मन के अंत अलसिपी एंड तगीना मंजूद एंक आ चली की इकड़ 13-14 डिग्री उंटदी कदा एंड तगीना निर्णय 11:30 वरकू उ चमटल पड़ नागो सिंह अंत इट नीन तेनाव वीडियो मूड सिंह कहीं इंको सिंह वीडियो दिस इज द व्यू पॉइंट मैं व्यू पॉइंट वाँम इकन कागो सिंह मेरा पोली अट्ठे बहुत सो मैं व्यू पॉइंट इकडन
चमटल पड़ता पटना पर्वे चली की अभी कवर अन्मा जो हापी गुर्चे चूड़ी ऑडिटोरियम सो इकडी ब्रह्मपुत्र रिवर को वीडियो जूम चूपी क्लियर ब्रह्मपुत्र रिवर चला बहुत अंत ना गोदावरी राजमंड्री वेट मन बस मेदा कदा राजमंड्री विजयवाड़ो रिवर् चूस तरह आ फीलिंग सेम तेजपुर सिटी मोतम इकडनी क्लारटी कहीं नीने पीजी कर वीडियो जूम चेयलना लेदो बट ऐ ट्राई टू जूम इट एंटे अंत क्लारटी उ कलरफुल अपार्टमेंट कदा एंटीना पकना कलरफुल अपार्टमेंट आ पक्ने रॉयल पीजी अंडी सो अच्छी मैं ईजीली वॉकबल डिस्टेंस सो ఇది తేజ్పూర్ సిటీ అంత క్లారిటీగా బాగుంది ఇక్కడ అంటే ఫాగ్ ఉన్నప్పుడు గాని వస్తే ఇంకా ఆసమ్ గా ఉంటదన్నమాట అంటే క్లౌడ్స్ అలా ఎల్తున్నట్టు కనిపిస్తది కొద్దిగా ఇక్కడ ఇంకా చలిగా ఉంటదండి ఈ మధ్యన ఏంటంటే ఇంకా చలి ఎక్కువ లేదంట సో ఓనర్ అదే చెప్తున్నారన్నమాట ఇంకా చాలా చలి చాలా ఫాగ్ కూడా ఉంటది సో బ్రహ్మపుత్ర రివర్ అండి సో ఆ బ్రిడ్జ్ దగ్గర కూడా నేను తీసుకెళ్తాను మాక్సిమం సో ఇది బ్రహ్మపుత్ర రివర్ అన్నమాట ఇక్కడే దగ్గర దగ్గరలోనే చాలా చాలా ప్లేసెస్ ఉన్నాయండి ఇక్కడే చంద్రలేక ఉడియాన్ ఉంది ఇంకా చాలా దగ్గరలోనే ఇంకా చిన్న చిన్న స్పాట్స్ అన్నీ ఉన్నాయి అది కూడా మాక్సిమం మనం కవర్ చేద్దాం సో ఎప్పుడైనా మీరు ఇటువైపు వచ్చినట్లయితే ఎస్పెషల్లీ ఇప్పుడైతే రెండు సింహాలు కనిపిస్తున్నాయి सो चाला बहुत इक प्लेस इकडनी क्लियर का तेजपूर सिटी मोतम बैकड्राप चूस तेजपूर सिटी मोतम क्लियर ऐस वेल इकड़ा अंत ना अटवे मैं ब्रिड क्यू सीनिक पाइंट इकडनी अभी क्लियर क्या ब्रह्मपुत्र रिवर चला रिवर वाटर अंत ले बट चला रिवर अन्ट अंत मैं राजमंड्री सैड एपड़ती गोदावरी पुष्क अवी वेनो अला गर्तन इवन चूस सो इत लव स्टोरी पाइंट अंडी अग्निगर एव स्टोरी पाइंट अन्ट इकड़ो लव स्टोरी उसे स्टोरी अच्छे चेपेस्ता दा तर पिक्स चूपा कदा अब अर्थम स्ट्रक्चर्स अभी आ स्टोरी बेसिस मेद मन की एंत बारो कटारो अवी क्लियर अर्थम सो अग्निगर अने पाइंटे टोटल लव स्टोरी अना कदा सो दींट लॉर्ड कृष्ण उ कदा लॉर्ड कृष्ण मनोड़ेमचि अनिरुद्ध सो अंड इकड़ा बना अने किंग उंटारो आ किंग के कूतुरु उषा अन्नमाट सो उषा को फ्रेंड मल्ली चंद्र चित्रलेख अन्नमाट చిత్రలేఖ సో ఉషా ఒక రోజు ఏం చేస్తదంటే అలా పడుకున్నప్పుడు తనకు ఒక కల వస్తది సో దాంట్లో ఏంటంటే ఒక కింగ్ లాంటి ఒక మనిషి వస్తాడన్నమాట దాంట్లో ఏంటంటే అది లవ్ లో పడిపోతదన్నమాట తనతోని బట్ ఆ కల అబ్బాయి ఎలా ఉంటాడు ఆ రూపురేఖలన్నీ బాగా తనకు గుర్తుండిపోతాయి సో తన ఫ్రెండ్ బెస్ట్ ఫ్రెండ్ ఎవరైతే చిత్రలేఖ ఉంటారన్నమాట ఆ ఫ్రెండ్ తో తను చెప్తది నాకు ఇలా కల వచ్చింది సో ఇన్సో దాంట్లో ఒక మంచి కింగ్ ఉన్నారు చాలా అందంగా ఉన్నారు చాలా బాగున్నారు అంటే చిత్రలేఖ ఏంటంటే స్పిరిచువల్ పవర్స్ అన్ని చాలా టాలెంటెడ్ అన్నమాట వాళ్ళ ఫ్రెండ్ సో ఆవిడ ఏం చేస్తది మొత్తం క్లియర్ గా ఆ పిక్చర్ అనేది ఏదైతే ఉందో క్లియర్ గా గీసేసి చూపిచేస్తదన్నమాట ఆ పిక్చర్ చూసిన తర్వాత ఏమనిపిస్తదంటే ఇతను సేమ్ అనిరుద్ధలా ఉన్నారు అనిరుద్ధ ఎవరు లార్డ్ కృష్ణ ఒక మనవడు అన్నమాట అనిరుద్ధలా ఉన్నారని సో ఎలాగైనా నేను తన పెళ్లి చేసుకోవాలి చన్న నాకు చాలా నచ్చారంటే తనకి స్పిరిచువల్ పవర్స్ ఉన్నాయి కదా వాళ్ళ బెస్ట్ ఫ్రెండ్ కి ఆవిడ ఏం చేస్తది డైరెక్ట్ గా పవర్స్ అన్ని ఉపయోగించి అనిరుద్ధ పడుకుంటే అనిరుద్ధ బెడ్ అంటే మొత్తం అలాగా అనిరుద్ధని తీసుకొచ్చేసి చిత్రలేక మన క్వీన్ ఉంది కదా ఉషా ఉంది కదా ఉషా ముందు పెట్టేస్తదన్నమాట సో దాని తర్వాత మాట్లాడుకొని వాళ్ళిద్దరు ఎలా ప్రేమించుకున్న తర్వాత అప్పుడు మ్యారేజ్ అనేది చిత్రలేక దగ్గరుండి మ్యారేజ్ అనేది చేయిస్తారు అవడం
చేయించిన తర్వాత ఇది కింగ్ కి తెలుస్తది కింగ్ తెలిసిన తర్వాత ఏంటి ఆబ్వియస్లీ హీరో హీరోయిన్ అంటే లవ్ స్టోరీ కొందరు యాంటీగా ఉంటారు కదా సో అలాగే యాంటీ అయ్యి ఇలా అనిరుద్ధ్ నేమొచ్చి బంధించేస్తారు అనమాట బంధించేస్తే ఏమైంది దాని తర్వాత ఈ పాయింట్ అంతా మనకి లార్డ్ కృష్ణకు తెలుస్తుంది ఇలా కృష్ణ గారు మీ మనవణ్ణి బంధించారంటే కృష్ణ అప్పుడు యుద్ధానికి ఇక్కడికి వస్తారు అనమాట అంటే ఇదంతా ఒక స్టోరీ అనమాట ఆ స్టోరీ ఎలా ఉందో దాని మీద అంటే ప్రతిదీ హిస్టారికల్ ప్లేసెస్ దగ్గర ప్రతిదీ హిందూయిజంలో ఏంటంటే ప్రతిదీ ఒక స్టోరీ లింక్ అయ్యి ఉంటుందండి సో ఆ స్టోరీ ఇది కూడా ఒకటి బట్ లవ్ స్టోరీ కాబట్టి కొద్దిగా ఇంట్రెస్టింగ్గా ఉంటుంది దాని తర్వాత వచ్చిన తర్వాత ఇలా ఉంటే ఒప్పుకోరు అనమాట అతను విడిపించరు లేదు ఎవరు పెళ్లి చేసుకున్నందుకు అది యాంటీ అయిపోతే లార్డ్ కృష్ణ ఏమొచ్చి బతిమాలుతాడు అన్ని టెక్నిక్స్ ఉపయోగించి బతిమాలను అయినా ఒప్పుకోడు లాస్ట్కి ఏం జరుగుతుంది యుద్ధం అనేది జరుగుతుంది అనమాట వీళ్ళిద్దరు బట్ లార్డ్ కృష్ణ చాలా పవర్ఫుల్ కాబట్టి ఈజీగా యుద్ధం అనేది మనకి డామినేట్ చేసేస్తారు అనమాట ఈ కింగ్తో బట్ కింగ్ ఏం చేస్తాడు మళ్ళీ లార్డ్ శివ మన హరహర మహాదేవ్ శంభో శంకర్కి పూజ చేసి ఇలా శివ నాకు మీ హెల్ప్ కావాలి ఇలా ఇలా లవ్ స్టోరీ జరిగింది నాకు ఇష్టం లేదు అది ఇది అంటే అప్పుడు శివ ఏమొచ్చి మనకి కింగ్ హెల్ప్ చేయడానికి కృష్ణ మీదకి యుద్ధం చేయడానికి వస్తారనమాట సో వాళ్ళిద్దరిది టగ్ ఆఫ్ వార్ అనేది జరుగుతుంది కొద్దిగా జరిగిన తర్వాత ఏంటి ఇది వార్ ఇప్పటికీ ఎండ్ అవ్వదు ఎండ్ అవ్వలేని వార్ ఎందుకంటే ఇద్దరు మోస్ట్ పవర్ఫుల్ అనమాట మోస్ట్ పవర్ఫుల్ లార్డ్స్ కాబట్టి ఇప్పటికీ ఎండ్ అవ్వదు సో లాస్ట్కి ఏంటి లార్డ్ బ్రహ్మ అనేది వచ్చి సో ఎలా కదా ఎలా అని మొత్తం కాంప్రమైజ్ అయిన తర్వాత వీళ్ళిద్దరిని ఒప్పుకునేలా చేస్తారు సో ఫైనల్లీ స్టోరీ అనేది అక్కడతో ఎండ్ అవుతుంది అనమాట సో వీళ్ళిద్దరు కపుల్స్ కలిసిపోతారు వీళ్ళు కూడా కాంప్రమైజ్ అయిపోతారు అండ్ లార్డ్ శివ లార్డ్ కృష్ణ మధ్యన వార్ కూడా మనకి సెట్ అయిపోతుంది అనమాట సో అది టోటలీ అగ్నిగిర్ ఒక ప్లేస్ అనమాట సో అతను బంధించేస్తారు కదా ఈ చుట్టూను పెద్ద వాల్లో కట్టేశారు అనమాట ఈ చుట్టూ కింద చూసినట్లయితే చూపిస్తాను మీకు అదంతా పెద్ద వాల్లో ఉంటుంది అండ్ అగ్నిగర్ అంటే దీన్ని అన్ని మంట పెట్టేస్తారు అనమాట సో అందుకనే అది ఒక సాంస్క్రిట్ వర్డ్ని కన్వర్ట్ చేస్తే అగ్నిగర్ అనే ప్లేస్ ఒకటి ఇక్కడ పెట్టేస్తారు ఇక్కడే అటు సైడ్ బ్రహ్మపుత్ర రివర్ ఈ తేజ్పూర్ టోటలీ మిడ్ పాయింట్ అనమాట ఇక్కడ నుంచి చూస్తే మీకు క్లియర్గా తేజ్పూర్ అంతా మీకు క్లారిటీగా కనిపిస్తుంది ఎప్పుడైనా మీరు తేజ్పూర్ వచ్చినట్లయితే ఈ ప్లేసెస్ మాత్రం డెఫినెట్లీ విజిట్ చేయడానికి ట్రై చేయండి ఎందుకంటే తేజ్పూర్లోనే ఏంటంటే అండి చాలా ఆర్మీ బేస్ క్యాంప్స్ ఉన్నాయన్నమాట సో ఆర్మీ బేస్ క్యాంప్స్ వల్ల ఏంటి మీకు ఆబ్వియస్లీ ఇక్కడ ఎవరైనా డిఫెన్స్ ఎంప్లాయీస్ రావచ్చు లేకపోతే టూరిస్ట్ రావచ్చు అలాంటిప్పుడు సరదాగా ఈ ప్లేసెస్ అన్ని కూడా తిరగండి చలి ఎక్కువే ఉంటుంది బట్ చాలా బాగుంటుంది అనమాట ఈ ప్లేస్ మాత్రం చూడవలసిన ప్లేస్ సో మేక్ ష్యూర్ మీరు ఇక్కడికి వస్తే మాత్రం ఇంకా నేను కొన్ని కొన్ని ప్లేసెస్ ఉన్నాయి ఇక్కడ అవన్నీ కవర్ చేస్తాను అవన్నీ చూసిన తర్వాత ఎలా ఉన్నదో కమెంట్ బాక్స్లో అయితే మాత్రం కమెంట్ చేయండి నా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే మాత్రం సబ్స్క్రైబ్ చేయండి సో ఆ మాన్యుమెంట్స్ మీకు చూపిస్తాను స్క్రిప్చర్స్ ఎలా అయితే కట్టారో ప్రతిదీ ఇప్పుడు నేను స్టోరీ చెప్పాను కదా ఈ స్టోరీకి సంబంధించిన పిక్చర్స్ అన్ని స్క్రిప్చర్స్ అన్ని క్లియర్గా కట్టారు దానికి మీరు రిలేట్ చేస్తే అంతా మనకు సెట్ అయిపోయినట్టు ఉంటుంది అనమాట సో ఇప్పుడు కొద్దిసేపు వ్యూ చూద్దాం దాన్ని కొద్దిసేపు కిందకి వెళ్ళిన తర్వాత రిలాక్స్ అయిన తర్వాత దెన్ వి విల్ మూవ్ ఆఫ్ సో ఇక్కడ ఫ్రెండ్స్ ఇద్దరు చెప్పాను కదా ఫ్రెండ్స్ ఆ డ్రీమ్ కోసం చెప్పిన తర్వాత ఆవిడ క్లియర్గా ఆవిడ పిక్ చేశారని చెప్పాను కదా సో ఆ సీన్ అయితే మాత్రం ఇదే చాలా బాగా మెయింటైన్ చేశారండి చాలా నీట్ అండ్ క్లీన్గా ఉందన్నమాట ఇక్కడ మెయింటెనెన్స్ కూడా బాగుంది అంటే స్టెప్స్ అవన్నీ ఈ లీవ్స్ అన్నీ పడిపోతూ ఉంటాయి కదా అయినా చాలా బాగా క్లీనింగ్ డైలీ క్లీనింగ్ అనేది బాగుంది మెయింటెనెన్స్ మాత్రం చాలా బాగుంది ఈ స్క్లప్చర్ చూసారు కదా ఫ్రెండ్స్ నేను చెప్పాను కదా ఆ కింగ్ ఎవరైతే ఉన్నారో ఆ లార్డ్ శివాకి హెల్ప్ అడుగుతారని సో దాన్ని రిప్లికేట్ చేస్తుంది అనమాట ఇది ఈ స్క్లప్చర్ చూసారు కదా నేను చెప్పాను కదా ఈ మ్యారేజ్ జరుగుతుందని ఆవిడే దగ్గరుండి జరిపిస్తుందని దాన్ని రిప్లికేట్ చేస్తుంది అనమాట ఇది మంచి ఫ్రెండ్ కదా అలాంటి ఫ్రెండ్ ఒకరికి ఉండాలి అమ్మాయికి అబ్బాయికి చిత్రలేఖ గారు తీసుకొస్తారు కదా అనిరుద్ధ్ని వాళ్ళ ఫ్రెండ్ ఉషా దగ్గరికి సో ఆ స్క్రిప్చర్ రిప్లికేట్ అనమాట ఇది ఫ్రెండ్ కోసం ఏదైనా చేసేసేస్తున్నారు చంద్రలేఖ గారు చాలా న్యాయం అండి
సో కింగ్ ఒప్పుకోడు కదా మ్యారేజ్ అయిపోయిందని తెలిసిన తర్వాత సో అనిరుద్ధ్ని ఆ కింగ్ మొత్తానికి బంధించినందుకు ట్రై చేస్తున్నారన్నమాట సో ఆ సీన్ అనేది రిప్లికేట్ ఈ ఇమేజ్లో మనకు క్లియర్గా ఈ స్క్రిప్చర్లో మనకు తెలుస్తుంది అండ్ ఫైనల్లీ ఎక్కడ యుద్ధం ఎన్నో మంది చచ్చిపోతారు దాని తర్వాత మన కి లార్డ్ కృష్ణ లార్డ్ శివ యుద్ధం ఎవర్ని కాంప్రమైజ్ చేశారు లార్డ్ బ్రహ్మ ఫైనల్లీ వచ్చి నాన్న ఇది కరెక్ట్ సో మేక్ ష్యూర్ ఫైనల్లీ లవ్ విన్ అయినట్టు చేశారన్నమాట బాగుంది కదా ఇమేజెస్ కూడా చాలా బాగా ఇవన్నీ తయారు చేశారు చెక్కారు సో లార్డ్ కృష్ణ శివ బ్రహ్మ సో ఇదండి మొత్తానికి అగ్నిగర్ స్టోరీ మొత్తానికి ఒక చిన్న లవ్ స్టోరీ ఇంత పెద్ద ఒక చిన్న కొండలోనే ఏంటంటే మొత్తం ఇదంతా జరిగిందన్నమాట స్కూల్ పిల్లలు కూడా వచ్చారు ఇక్కడ చూడడానికి సో అక్కడ చిన్న షాపింగ్ చేసుకునేందుకు చిన్న షాప్స్ కూడా పెట్టారు పిక్నిక్ స్పాట్ అండి హ్యాపీగా ఎంజాయ్ చేయొచ్చు ఇక్కడికి వచ్చి చిల్ అవ్వచ్చు మైండ్ రిఫ్రెష్మెంట్ ఉంటుంది ఎందుకంటే ఈ చల్లదనానికి ఆబ్వియస్లీ ఏంటంటే మన చాలా పీస్ఫుల్గా ఉంటుంది సో ఫ్రెండ్స్ అగ్నిగర్ అనే వ్యూ పాయింట్కి మీరు ఎలా రావాలంటే ఫ్రమ్ మిషన్ చార్లీ ఇఫ్ యు ఆర్ గోయింగ్ టు స్టే హియర్ ఎందుకంటే ఇక్కడ ఎస్ఎస్బీ యూనిట్ ఉంది ఇండియన్ ఆర్మీ యూనిట్ ఉంది ఐటీబీపీ యూనిట్స్ ఉన్నాయి ఇక్కడ చాలా డిఫెన్స్ యూనిట్స్ అనేవి మనకున్నాయి సో ఫ్రమ్ మిషన్ చార్లీ యూ కెన్ ఈజీలీ మనకు ఒక మ్యాక్సిమం ఒక 20 to 25 minutes జర్నీలో ఈజీలీ ఇక్కడ మనం వచ్చేయచ్చు అనమాట అండ్ ఫ్రమ్ వేర్ ఐఎమ్ స్టేయింగ్ ఈజ్ రాయల్ పీజీ సో అక్కడ నుంచి కూడా ఆల్మోస్ట్ ఒక 15 minutes డిస్టెన్స్కి ఈజీగా మనం ఇక్కడికి వచ్చేయచ్చు అనమాట చూడవలసిన పాయింట్ ఈజీగానా ఎందుకంటే మీరు ఏమైనా ఆటో మాట్లాడుకునే ఇక్కడ అన్ని బ్యాటరీ వెహికల్స్ ఎక్కువగా తిరుగుతాయి ఆ బ్యాటరీ వెహికల్స్ మీరు హైర్ చేసుకున్నట్లయితే అరౌండ్ 20 to 25 rupees తీసుకుంటారు ఫ్యామిలీ అంతా వచ్చినట్లయితే 20 rupees మీరు టికెట్ తీసుకుని హ్యాపీగా ఇక్కడికి వచ్చి వ్యూ చేసి వెళ్ళండి సో మీరు ఒకవేళ తీర్చుకు డిఫెన్స్ ఎంప్లాయీస్ అనుకోండి ఎందుకంటే మీకైతే క్వార్టర్ జరుగుతాయి కాబట్టి డిఫెన్స్ ఎంప్లాయీస్ అందరికీ క్వార్టర్ జరుగుతాయి కాబట్టి సరదాగా రండి ఒకరోజు వీకెండ్ పిల్లలతో పాటు హ్యాపీగా ఫ్యామిలీతో పాటు స్పెండ్ చేయడానికి కూడా చాలా మంచి ప్లేస్ అనమాట ఎందుకంటే ఇక్కడ నుంచి వ్యూ చూసినప్పుడు మైండ్ కూడా చాలా రిఫ్రెష్ అవుతుంది సో యూ కెన్ ఎంజాయ్ దిస్ సో మనకి టికెట్ అయితే మాత్రం ఇక్కడ నుంచి 20 rupees పైకి ఎంట్రన్స్ టికెట్ 20 rupees ఉంటుంది మొబైల్ ఫోన్ అలౌడ్ మొబైల్ ఫోన్కి ఏం స్పెషల్ ఛార్జ్ ఏం లేదు బట్ మీ దగ్గర డిఎస్ఎల్ఆర్ లేకపోతే అఫీషియల్ పర్పస్గా కెమెరా మీరు షూటింగ్ చేసినట్లయితే దానికి ఎక్స్ట్రా ఛార్జ్ అనేది పే చేయవలసి వస్తుంది అది మీరు కింద మాట్లాడవచ్చు సో దట్స్ ఇట్ ఫ్రెండ్స్ ఈరోజు లాక్ అయితే మాత్రం సో చూసారు కదా వీడియో ఎలా అనిపించిందో కమెంట్ చేసి అయితే మాత్రం చెప్పండి ఎవరైతే నా ఛానల్ సబ్స్క్రైబ్ చేయలేదో వాళ్ళైతే మాత్రం సబ్స్క్రైబ్ చేయండి ఇంకేమైనా అంటే ఈ పోలీస్ ఆస్పిరెంట్స్ ఎవరైతే ఉన్నారో అండ్ జీప్ కోసం ఎవరైతే ఉన్నారో వాళ్ళందరూ నా ప్రీవియస్ వీడియోస్ కూడా చూడండి ప్రీవియస్ వీడియోస్ చూసినట్లయితే మీకు ఐడియా కూడా వస్తుంది ఏంటి మన ఛానల్లో ఏముంది అండ్ జీప్ కోసం అయితే మాత్రం మొత్తం డౌట్స్ అన్ని క్లియర్ అయిపోతాయి అంత ఇన్ఫర్మేషన్ అయితే మనం చేసామన్నమాట ఇంకా హిందీ ఇంగ్లీష్లో కూడా జీప్ కోసం వీడియోస్ చేయమంటున్నారు కాబట్టి డెఫినెట్లీ ఐ విల్ ట్రై టు డూ దట్ సో మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం ఫ్రెండ్స్ అంటిల్ దాన్ Take care. Bye-bye.